ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណឥឡូវនេះកាលពី3អាទិត្យមុនយើងបានឃើញអង្គការ Amnesty International បានផ្សាយរួចហើយបងប្អូនអំពីសំណុំរឿងនាងសំសុខានិងជនជាតិយួនខាងត្បូងមួយរូបដែលបានរត់ភៀសខ្លួនទៅប្រទេសថៃនៅក្នុងនោះអង្គការ Amnesty International ណាអង្គការអន្តរជាតិលើកលែងទោសដែលជាអង្គការអន្តរជាតិមួយដ៏ល្បីបានអំពាវនាវឲ្យរដ្ឋាភិបាលថៃមេត្តាកុំបញ្ជូននាងសំសុខាត្រឡប់ទៅប្រទេសកម្ពុជាវិញព្រោះនាងបានរត់មកជ្រកកោននយោបាយហើយមានសម្បត្តិស្នាមឬក៏មានកដាស្នាមជាជនភៀសខ្លួនស្របច្បាប់ដូច្នេះហើយដោយខ្ញុំចាប់អារម្មណ៍ចំពោះលោកសាំងសុងបាទបងប្អូនស្គាល់ហើយតើលោកសាំងសុងនេះជឿនរណាគាត់គ្រាន់តែអ្នកនិយាយព័ត៌មានបាទយើងមើលនៅក្នុងទូរទស្សន៍គេបង្កើតក្រុមនិយាយព័ត៌មានមួយក្រុមហើយគាត់បាននិយាយជាច្រើនសួរថាតើគាត់ជាឃាតករគាត់ជាភ្នាក់ងារប៉ូលីសគាត់ជាអ្វីសូមបងប្អូនពិចារណាលោកសាំងសុងណាយើងបានដឹងហើយបាទមានក្រុមលោកខាន់ច័ន្ទសុផលលោកសាំងសុងមានមនុស្សជាច្រើនដែលយើងបានឃើញច្បាស់ណាស់បាទសំណុំរឿងលោកនាងសំសខាបើសិនជាអង្គការសហប្រជាជាតិនិងរដ្ឋាភិបាលថៃបញ្ជូននាងសំសខាដែលមានឈ្មោះជាអ្នកច្រកកោននយោបាយហើយមានការចេញបញ្ជីពីអង្គការសហប្រជាជាតិបើអង្គការសហប្រជាជាតិណាបាត់ភ្នែកឬក៏គ្មានសិទ្ធិអ្វីដើម្បីរៀបរៀងរដ្ឋាភិបាលថៃឬក៏រដ្ឋាភិបាលខ្មែរក្នុងការបញ្ជូននាងសំសខានោះទេគឺมันមានតម្លៃទេបាទខ្ញុំកំពុងតែរងចាំមើលពួកយើងបានឃើញអង្គការ Amnesty International បានផ្សាយពីខែមុនមកណាបញ្ជាក់រួចហើយសំណុំពរកុំឲ្យរដ្ឋាភិបាលថៃបញ្ជូននាងសំសខាត្រឡប់ទៅប្រទេសកម្ពុជាវិញដែលជាប្រទេសមួយសម្បូរដោយខ្លាដោយចោលដោយវងសត្វដេរឆានដោយរូបនេះជាដើមបាទឃើញទេបងប្អូនចាំទេកាលពីថ្ងៃ17មេសា75កាលនោះមានយោធាក្មេងៗណាអាយុ14 15ឆ្នាំពាក់ខោអាវខ្មៅសាហាវយងខ្នងណាបងប្អូនឥឡូវនេះតើបរោះនេះគេមានបំណងយ៉ាងណាដើម្បីធ្វើបាបនាងសំសុខាបងប្អូនមានចាំទេនាងសំសុខាដែលបានផ្សាយក្នុងរយៈនៅក្នុង Facebook បាទបានប្រមាថមើលងាយហ៊ុនសែននឹងគប់រូបបាទគ្រាន់តែរូបស្លាកនៅនឹងថ្នល់ដោយនាងមានកំហឹងព្រោះនាងជាប់សាច់ញាតិនឹងលោកកឹមសុខដូច្នេះនាងមានកំហឹងឈឺចាប់បាទអញ្ចឹងហើយឥឡូវនេះយើងបានឃើញកងទ័ពពលពតថ្មីជាច្រើនបាទដែលខ្លះជិះឡាន Long Cruiser ខ្លះពាក់អាវធំបាទណាពួកវាលេងបងកម្ាទៀតហើយនៅលេងពាក់ខោអាវខ្មៅលេងពាក់ស្បែកជើងកង់ឡានហើយព្រោះមេរបស់វាកំពុងតែខ្លាយទៅជាសម្ដេចដ៏ល្បីបាទដែលពាក់ផ្កាយ5ដែលពីដើមមកជាមេឆ្លប់ជាយោធាសម្លាប់មនុស្សច្រើនណាស់បាទមិនត្រឹមតែសម្លាប់នៅឆ្នាំ70ទេមិនត្រឹមតែសម្លាប់នៅឆ្នាំ79ឬក៏75ទេគឺពីឆ្នាំ97 98ក៏សម្លាប់ច្រើនដែរបងប្អូនឃើញទេទាហានហ្វាន់ទៅពេជ្រត្រូវពួកវាសម្លាប់បាទកងទ័ពហសបានសម្លាប់កងទ័ពហ្វាន់ទៅពេជ្ររាប់ប៉ុណ្ណេះហើយនៅឆ្នាំ1979ប្អូនម្នាក់បានរីកាប្រាប់ខ្ញុំថាគាត់ធ្លាប់ធ្វើជាប៉ូលីសគាត់បានខ្ញុំធ្លាប់និយាយម្ដងហើយគាត់បានស្គាល់យួនមួយរូបឈ្មោះអប៊ិនអប៊ិននឹងគឺជាអតីតកងអត្តឃាតរបស់យួនហាណូយដែលមកចាប់សម្ដេចស៊ីនុតែចាប់អត់បាននៅចុងឆ្នាំ1978ហើយឈ្មោះប៊ិននេះបាននិយាយអំពីភាពសាហាវរបស់លោកហ៊ុនសែនតែម្ដងបាទដែលបានធ្វើទៅលើពួកសេរីការនៅឆ្នាំ1979ដែលខ្ញុំតែងតែនិយាយថាគឺពួកហែមគ្រឹស្ណានិងប៊ូសុផុនឥឡូវលោកហែមគ្រឹស្ណាប៊ូសុផុននៅឯណាអស់លោកទាំងនោះជាប់គុកមួយជីវិតទេអត់មានប្រហារជីវិតទេបងប្អូនណានៅក្នុងចំនួននោះមានលោកចៅវ៉ាលោកម៉មប៊ុនរៃនិងនីតិហ៊ានចំនួនលោកលុនណុលនិងបញ្ញវន្តខ្មែរអ្នកស្នាជាតិជាច្រើនទៀត
บ้านดมขึ้นนี่แหละดับใบบังการรัฐบาลบ้านมวยคือรัฐบาลสไลกาได้มันแม้จะรัฐบาลหรือนักเซร์บอลลุกเซนซานเต้จมน้อนอุตรยุนนะนังกองตบระบอบสายผุท้องนังฮุนเซนนังกองตบสันสกระบอบลุกฮุนซานบันจับตัวตามกระทรวงเนียนเนียบันเกี่ยวเซกระทรวงปฏิบัติการได้ฮุนซานบันจับบุกกระลึกปฏิบัติการนักกลงของปงซอมจะจารรูปจำนวนนู่นมีการกัดโต้มวยคือแฮมคือสนาบูสพอนหายดำนังอ่ะบันได้เจียพเนกเงยยวนสังไงวีรุนกรงของเป็นไปได้เวียส้มเอาไว้มวยมันบานพี่ฮุนไซน์ต่อติดเตียนนู่นดำไปบางจำนวนนู่นเวียบ้านในยีเรื่องปุ๊บระบอบฮุนไซน์ทาร์ฮุนไซน์บานสำลับปุ๊บสไลกาจราหน้าในชั้นนำเจ็ดสมบูรณ์น่ะนกกุ๊กเป้จีเรื่องนี้ยืมมันดังทางจิกาปุ๊บหรือมันปุ๊บเต้บ่ายยืมมีรัฐาพิบาลมวยได้สอบตามฉบับได้ดำนอมโดยนายุรัฐมนตรีได้ยุติธรรมยื่นหนึ่งประกาศคณะกรรมการสร้างเชื่อต้องมาบ่นตั้งปีการสำหรับประชาชนขมายื่นหนึ่งมันตีเป็ดปะเดวอดมันตีเป็ดก้าวไม่ได้การนู่นมีนครูเป็ดยุ่นเจจันนะสำหรับขมายื่นเจจันนะบ่นยื่นตรังกาสาวเรือสมนมเรื่องเจจันตั้งปีสมนมเรื่องกอปรำสมนมเรื่องคิดตะกำได้สำหรับประชาชนปรักขมายนชนำมวยปอนผมมูริจัตส์ประมูลแปดสักคือปุสไรกาให้นั่งการสำรับกองตอกฟันหนึ่งไปรบปอนเนี่ยนึกบ้านสำรับเกี่ยวบันตอบันตอแต่แล้วนี่คนแซนบ้านบังเกิดกรมชลบทำไมจิจารมาได้มีจิตสหโคคือนะเยอะในยี่ทางการไทยตำบลเปอร์เมซาชนำจิตสปรัมกองชลบกองยุทธีระบอกขมายกับหอมขมายเนี่ยบอกปู่เดี๋ยวดับปีดับไปชนะไหมจ้อบกกลนี่ได้ชั่วสังส่งตาเกียมินบ่มนองอย่างนะดับใบเถื่อบาปเนียงซ้ำสุขาได้ขยมกับปุ่งแต่ตามดานขยมยีมาลองให้มาลองเตี้ยคือตามดานรัฐบาลไทยนั่งองค์การสหประชาชาติเมียนสมัติเพียบนั่งอากาเปียสมาชิกระบอกขลุ่นกาเปียอำนาจหนึ่งอัตโประบอกขลุ่นขนมเนียงซ้ำสุขาได้เตยอันยาโทไทยจับการไปขายมูลมาเขยิมดังยุ้ยแต่เขยิมอันยี่ไอ้เลิศนี่บาซาซัมซองบาบาดารุเพียบระบอบเนียงซัมสุขาหายได้เมียนบ่มน้องกระจุบูเนียงซัมสุขาซัมสุขาบ้านนะสมองโอนครัวซาระบอบเนียงซัมสุขาจำตุกบาซัมเกียรัฐบาลไทยองการสหจิตเมียนสมัติเพียบหนึ่งกาปีเนียงเต้ให้เนียงตะลับมกกรรมปีจีวินตะบานบัดครูนตะสำหรับกลุ่มพลิกซองสักบ่าซองสักบ่าซองสักจุดปูรุ่นนี้ฮะยื่นเมียนจุดนักได้ยื่นตะซองไซนะกรมมนุนี่ได้ขยมสมสุธาเกจีโยธีจีเดอเบจีปลิหรือจีเอวัยหรือจีคิดตะก่อแล้วมองอุปจานามือกิจกรรมแต่ในยีปอนมินกรรมแต่จีอัตตะเนี่ยบูเรียนไม่รู้ได้ปรากฏนึกบอกขลุ่นจีอัจจองหรือบ่บกกลสุธาบาสมลับยิงซ้ำสุขาบ้านตอนเนี่ยอาจได้ดูเต้ตาบกบัดกาเจประมาณหุ่นแสนได้เต้บอกอ้อโลกสมลับยิงซ้ำสุขาคือยืนเตลตาจำบ่ยิงซ้ำสุขามีเรื่องไว้มวยโดยเตลรัฐบาลพรุ่งรัฐบาลฮุนเซนเกี่ยรัฐบาลกุมนี่มันโคเคิลนะมนุษย์ใดโคเคิลเกี่ยเอาแปะกายใบกายบุญมนุษย์ใดมีนกับนัดเดรชานเกี่ยเอาทวีจรวดมันตรัยมนุษย์ใดเกี่ยอัตตะเคตตะก่อเกี่ยเอาทวีจินีทิเห็นการกองตัวมันแม้บ่มราปฏิจิตเตบองโอนคือบ่มราบกโกลฮุนเซนจังไห้บองโอนเคยเด้การปฏิคยมันดังสมนมเรื่องเนียงซอมสุขาอยู่ให้ป่ะไพจิตมาขายให้เตยตำรวจไทยจับแต่เขมชื่อเจ้าท่าเรื่องนี้บาสันเชียรัฐบาลไทยเมียนอำเภอปุกระลุยประกอบจะคบคัดจะมวยระบอบคนสายในบอมปุ่นยื่นจำมือแต่ออกแค่นี้หายบาสันเชียองการสักจิตบันดอยอ้อยรัฐบาลไทยบันจูนเนียงซอมสุขามกปฏิกรรมจีวิ่งยื่นเงินเข้าตู้หายดำไล่ในองการสักจิตผมมีน้ำลายจมูกรุกย่ำเตะบอลปอนนึ่งจมูกบอลปอนขมายตัดอ้อบอลปอนจำไหม
ในชั้นนั้นไปป้อนดมรุ่ยเจ็ดสับประมุ่นเป็ดได้ยืนรถตึกประเทศไทยตายรถไทยมาไทยแต่จุ่มน้อนู่มิ้นโยเทียแต่งลกประยุทธ์ก็เจียไม่เป็นเจียกาโยเทียไทยจุ่มน้อนู่ได้มันเพื่อไว้คละหมดเลยบองปนจนเพียคลุนยืนมุ่นหนึ่งองค์การสกิดบักจุ่มรุมเข้าด่างตาประจีจนขมายืนสลับประมาณป้อนเนี่ยโดยจอนมิ้นยุ่นหนึ่งเต้าดมรุ่ยไทยทั่วบ้านแต่เฮียนไทยได้มิ้นเจ็ดอักกระมัน ดํารถไทยนั่งเทียนไทยเมียนคลาสกับเจลออได้แต่คลาบ้านตัวเป็นเจี๊ยบปีเมย์แต่เมียนกับนัดกระคลาเมียนกับนัดกระบ้านหลุมโลกบ้านเพิกมากขมายังจรานะบางปนสมได้สมไปแต่บังการจมรุ่งเข้าดังนู่นหายนึกการสำลับกับการเมียนดังได้นะได้องการสมนุษย์ระบบองการสิทธิจมนอนนู่นมันไอ้กรุบกรองบ้านในบางปนจึงให้พิสัตว์ตัวนี้กรรมระบบจนเกิดขมาย ปีชั่งน้ำเจ็ดสิบผมบุญหรือโคตรมาดอสักไทยโดยรัฐทาบิบาลยังเกี่ยวรัฐทาบิบาลมวยเจ้ามาเสียเกี่ยวรัฐทาบิบาลได้ขมิ้นสมัติเพียบโครงการเปียประจิตจนขมายขณีไอเอาเคยเธอบาปแต่ไม่อำนาจขลุ่นแต่ไม่บอมสะเป๊ะปะกายสกจิตทำไมพเนจรเอาจนเจ็ดเกยเธอบาปโดยกะระในเนียมซ้ำสุขาได้ปุ่นนู้โยเคยทาสัจจรุปะบะเนียงตะลับหมกไว้ยูปุ่นนั่งหนึ่งเธอบาป ตาเนี่ยแต่งอคเนี่ยเนี่ยแต่นอมคเนี่ยมีนบ่มนองนึงสำลับเนียงซ้ำสุขาดับใบประกอบกุญแจไว้นี่บานเป๊ะไก่มาม่านบานเป๊ะซาบมาม่านแล้วนี่ดับใบดังเพียบเปิดประกอบแล้วเนี่ยส่งบอลโอนต่อสำหรับปีต่ำนุ้ยกรรมก่อนะได้บานตัวร้องอ่านยึดตัวท้อครึ่งกิตตะไก่ลงจากในรถเจ้าเนี่ยสัวทาตาเราทำมาหุ่นสันโป๊ปิ้งดอยเหมือนนู้ได้มีนสมัติเพียบ ดับไปกรุบกรองประเทศได้หรือเต้ส่งบอมปนสนับบ่ช่วยกองสลายคนจ่ายทองกุญแจบ้านน้องนะน้องกระทบน้องอังการได้มีเปียกพอมีเงินส่งช่วยกองสลายบอมปนเคยได้ให้ดับไว้บางเกี่ยวกับมังกรมาเนี่ยไปจีจุนขมายมาเนี่ยเนี่ยตัวบ้านหนุ่มลุก แต่บางเถื่อบ้านเตาเกดดับเตะเตาเกมันเอาประคายใบจีสไลต์แต่รถสำนักคนไซน์ในช่วยบางคนเกิดเมื่อไปพรุ่งอำนาจอย่าไว้แต่อ้อท่านนั่นเลือกบกกลมันอายกรุบกรองการเรียบจำปฏิบัติแต่อ้อได้บางคนพรุ่งอำนาจอย่าไว้เลยคนไซน์แต่อ้อจนพวกมันไตรพวกรวยคือเถื่อไว้คละบัดบังนั่งสำนักคนไซน์นะได้พวกนู้นโยเคินทานหนึ่งอาช่วยบ้านเคยยังบางคนมีนจับอารมณ์ไหมบ่ามีนจับอารมณ์ได้หรือเต้ ให้ดับไว้บ้านจีไปจีจุนขมายเตอร์เกดดับเตียเกตเตอร์เกชูเตียเตอร์เกดมลีเตียเตอร์เกมันเอาประคายใบจีจันแต่ใส่เตอร์สำนักคนใส่หน่อยช่วยปลุ้มมนุษย์มันเนี้ยมันอาจกรุบกรองมนุษย์รอบเมินเนี้ยรอบเลียนเนี้ยเต้จะไงบ้านจีกิมินรอดมันไตรกรุบกระซ่วงมินอายุรอดมันไตรมินเนี้ยเป็นลีมินอัติกาเป็นลีนะมันต้อมันต้อดับไป เรียบจำประเทศบ้านนึกสงอมริกเรื่องปันปันนี่มันจำไปดอลในยุโรปมันจำไปดอลประเทศนี้ทำไรดีว่าตรมแต่ผลิตมูลฐานตรมแต่จะไว้กรงหรือก็ไม่คงกิจการสลายบ้านแต่งอ๋อนั่นก็ซ่วงการเงินบอกเกมีอัตบุลคลังนะบางคนมันแม้ท่านเดินเลิกบัญชีรถมันไตรแต่อ๋อนะคอมเธออย่างน่าผมเป็นจัดหุ่นเซนบางคนเมื่อ เป็นคนใส่ดาวแต่นาบองปนปิดเนตเมื่อเตอร์อาจจะไว้กรงไอ้ใช่ควงเซนดาวแต่กลบบองปนจีจะไว้กรงมือรูปโดยใช้ยังนะร้อนมันไตรจีจันนอนเคลียแจ๊ดได้ให้ไอให้ไอกุยจุ่มวิ่งอยู่ร้อนมันไตรอัพเมียนเธอไอกลายปิดดาวแจ๊ดได้แจ๊ดได้เก็บเซฟเป็นดาวคนใส่บานเตอร์กับไหลรงจะกรรมกรนั่นคือควงเซนจะไว้กรงพนมปิ้งประกอบจิตเตอร์ริบจำมาไว้ยังบองปน นะตอนเลี้ยงไอ้สานไอ้ตอนเลี้ยงกระเป๋าไอ้สานไอ้นะดับใบไอ้คนใส่มาเคยจะโอ้ตุ่มเนิบมีการที่จำละโอ้กรรมกรคละชีตะใบกับจอบไปเป็นลูกกี่มีนจานกี่สิบเอ็ดแปดสัตว์นะเคยยังบอกว่าแต่งแต่เคยเนี้ยเป็ดดาวคนใส่ตือรุ่งจันยันยันยังเคยจะไว้กรงเต้าแต่ตรอกนะคือเท่าไว้ไอ้อบกุลปุ่มมีนจำนัดการนั่งสมัครกับเพียบไอ้ปิดประกอบที่บางคนงั้น บางคนเคยเนี่ยไปเจียจุนขมายรบมันเนี่ยตะไทยเป็นจุนมาวิ่งจำในอาสอไอซ้ำจิ้นยีทั้ง
ประเทศได้มีปลกอแต่กลายนั่นคือเกี่ยวประเทศได้ล้อตะวินเคยเนี้ยมาพ้องเคยเนี้ยประปอนเรียบจำโดยมนุษย์อาวิจิ้งได้มีสมัครเพียบปันเนี้ยเรียบจำปันเนี้ยผมตอนกรุบกรันสำหรับประเจนประเทศเกตีการอัพวิวัฒน์ปันเนี้ยมันแม้จะการอัพวิวัฒน์มวยสำหรับจนเจ็ดขมายประเทศขมายดิคือเกี่ยวการอัพวิวัฒน์มวยสำหรับบุคคลกรุษาปะปุระบอกเกตีปันเนาะจะให้มันเกี่ยวเรื่องอาจจะทอจานนะบอมโอนจานเหม็นเต้นให้ตลบหมกเรื่องเนียงซ่อมสุขาเขียมเชื่อเจ้าท่ายื่นได้จุดขมายนบอลเตะส้มจับอารมณ์การนู้เขียมบ้านตัวตำนังอยู่มองหายบรรทายเขียมปมตอนยี่แบบบรรทายนครองซาปอร์เมนเคไอเมียเดียบันจบปีศึกในทางการในองค์การอเมริสตีอันอินเตอร์เนชั่นแนลองค์การเลือกเล่นโต๊ะอันตรายจีบ้านอันเปียวเนียวกับอ้อยรัฐาบิบาไทยบรรจุนเนียงซ้อมสุขานึงยุ่นมาเนี้ยตลอดเตอร์ปฏิยุ่นนึงปฏิกรรมจีวิ่งยึงจำมือถ้าตาองคาสจิตเฟื่องอย่างน่าตารัฐาบิบาไทยได้ทรวดได้รุมลบสัตว์มนุษย์การวิชามเจ็ดสมบูรณ์แปดสมุดได้เทิกบับจนเพียวครุ่นขมายให้อะไรนี่ก่อนนึกแต่เทิกบับนักกรรมกรขมายยึงนึกจำนวนคราดโดยสารเติมแต่เมียนจะมาเป้การมุ่นก็คือเธอบ้าปีไปชนะมุ่นแบบยังจำมือตาสมนมเรื่องลูกกำสมนมเรื่องเนียงซ้ำสุขาระเบียบอย่างน่ะปลุกเนียงซ้ำสุขาบ้านตัวตัวสุดโจรกรรมอยู่ไปดอยองกาสาปจีจีตรำเตอร์แบบดูใช่ไหมตารัฐบาลไทยได้ดักน้อมดอยประโยชน์เนี่ยเกี่ยรัฐบาลได้ยึดตัวได้ยกเปรมหักสัตว์ขมายได้ยกเปรมหักสัตว์ไทยจีดำนางตุสปัตริจทอจีดำนางยุตทอหมกปราประได้ตีบาปูดบรรจุเนียงซ้ำสคาตลอดตะการเมจีเว้นคือรัฐาบิบาไทยเนตดังนอนไทยอัดกรุบบริจีไทยได้บางคนปลัวบริจีไทยประมาสัตไทยไทยจีประมาสัตดอลอ้อสำหรับจนจิตไทยสำหรับบอร์เตสสำหรับอมตะจีได้จีดำนางในตุสปัตริจทอนะรัฐาบิบาไทยเติร์ไตกรุบพระมหาสัตย์ไทยพระมหาสัตย์ไทยจีดำนางในตุสปัตริจทอสำหรับจนเกียรติไทยนั่งสำหรับปิภพโลกบารัฐาภิบาลไทยบรรจุเนียงซ้อมสุขาตลอดตะการจีวิ่งเป็นหัวบันในท่าในยุครัฐมนตรีไทยมันกระรุบพระมหาสัตย์ไทยเต้ให้ก็มันกระรุบสั้นมนุษย์ให้องค์การสหชีพบาสั้นเกียรติสกจิตบัดพเนนะสกเจ็ดอายรัฐาบาลไทยบรรจุนยังซ้อมสคาตือปฏิกรรมจีวิงคือยื่นหนึ่งเข้าตัวมาหายยื่นได้จิตขมายนำเรื่องแล้วเขียนส้มจีบจูบมองโอกาสเปิดเขียนดังเรื่องนี้จิตเหมือนใครมาให้แต่เขียนดังท่าบ่าวรัฐาบาลฮุนไซดังกินนั่งจมนายลุยขนมอำเภอปุกหรือลุยนามวยดำไม่ยกเนียงตลอดมาวิ่งจังไงบ้านจะยื่นบ้านคืนนี้สร้างซ่องบัดนะบางไฮ้เคยโดยสารยมบาลเคยซัมซุงบาลบางไฮ้รูปเพียบนี่บัดอัมพีวัตเตอร์มีนนะบ่เนียงซัมสคาในขนมเฟซบุ๊กบัดเติบขยมในเย่ปลุกขยมดังเรื่องนี้อยู่ไว้ให้ทำไมนี่ยืนกับบาลเคยปลิไทยอับสมโตปลิขมายบันจับโอนท้านะชัวท้าเปรย์เวนึงนะโดยขยมเชื่อเจ้าท่านนี่เชื่อในยุคใบหรือว่าปลุกขมายกระห้องแต่คนแซงบังกัดปลิขมายกระห้องบุกโกลขมายกระห้องบ่านะได้แปะกับวัดก็การมุ่นดึงชมจีบียมจังปุ๊กเก้เจียไตตะเนี่ยบองกับมาบ่าแปะเอาขมายคอขมายใบจึงกองลานได้ไปดามหุ่นสายแปะสองหานะบองปูนนั่นเราเปย์เธอแบบเทียนชโลบู้เอาบุกเก้สระลงสระมงติโกยหังขนมอ่ะบ้านสำหรับแบบจีจุนเนี่ยกับเปิลเมซารบป้อนเนี่ยคือลูกหุ่นสายหนุ่มเฮงอยู่แล้วนี่ไอ้แล้วเก้บังการกรมคิดตะกอทำไมมุ้ยแต่เป๊ะแอลทอมอ่ะโดยเยียบบกโกลนี่จะดังโซบองโอนลูกเนียงซ้อมสุขาจำจองจำบ่เนียงซ้อมสุขามีกุศลอาไว้มวยจำนึกทั้งไงกลายบ่ตึกล้างไตรซีสมอยตึกหอยสมอยซีไตรยังบัญชูตะรกซัมซุงยังบัญชูตะรกบกโกลน่ะนะได้บานปราอำเภออันจิตตะทอตะเลือกครัวซานะสนาเกียรติยังจ่ายกล่อมยังเมทีวีนะขยมเชื่อจะทำปฏิคมัยมันบานสกตินะโดยขยมจะเบียบจูนบองโอนจังปลัว
ហ៊ុនសែនបានក្បត់លទ្ធិប្រជាធិបតេយ្យបានអនុញ្ញាតនឹងរកស៊ីជាមួយចិនដែលក្រុមតែលោកកឹមសុខាមានទំនាក់ទំនង NDI បន្តិចក្នុងលទ្ធិប្រជាធិបតេយ្យដែលយើងរួមគ្នានោះចោតតែគេក្បត់ជាតិឥឡូវហ៊ុនសែនបានចូលដៃជាមួយចិននិងយួនដើម្បីអំណាចរបស់ខ្លួនចិនបានន័យថាហ៊ុនសែនក្បត់លទ្ធិប្រជាធិបតេយ្យក្បត់ប្រជាជនខ្មែរឲ្យបងប្អូនដែលសុកចិត្តឲ្យចិនចូលក្នុងប្រទេសកម្ពុជាឲ្យបងប្អូនដឹងស្រាប់ហើយចិនជាប្រទេសមួយដែលមានកលបិច ពុះពលបំផុតបាទគេហ៊ានសម្លាប់ជនជាតិគេនៅក្នុងបដិវត្តវប្បធម៌កាលពីឆ្នាំ1964ឃើញទេបងប្អូនឃើញទេដែលធ្វើឲ្យជនជាតិចិនជាច្រើនរត់មកប្រទេសកម្ពុជាប្រទេសថៃប្រទេសយួនដោយសារអំពើអយុត្តិធម៌អំពើសម្លាប់ជនជាតិឯងរបស់ក្រុមម៉ៅសេទុងណាដែលបានធ្វើបដិវត្តវប្បធម៌បានសម្លាប់ជនជាតិចិនជាច្រើនលានណាស់ហើយបានឆ្លងមកប្រទេសកម្ពុជា នៅថ្ងៃ17មេសាឆ្នាំ73សួរថាតើប៉ុលពតជាក្រុមយួនឬចិនហេតុអ្វីបានជាប្រជាជនខ្មែរស្លាប់រាប់លានអ្នកនៅថ្ងៃ17មេសាឆ្នាំ73ហើយថាចិននិងយួនមានចំណែកក្នុងការប្រឡាយពូជសាសន៍ខ្មែរដែរឬទេដរាបណាមានរបបហ៊ុនសែនដរាបនោះយុទ្ធធម៌ចំពោះអ្នកដល់17មេសាដោយលោកខ្ញុំពុំបានមានយុទ្ធធម៌ 100%ចឹងហើយបានជាលោកមិនតិនខ្លាបានប្តឹងលោកហ៊ុនសែនអំពីការប្រឡាយពូជសាសន៍ការជាតិជ្រែកតុលាការខ្មែរក្រហមហើយយើងបានឃើញចៅក្រមដែលធ្វើការនៅសាលាការខ្មែរក្រហមដែលជាចៅក្រមយុទ្ធធរគេលៀនលែងតំណែងគេជូននិវត្តន៍ហើយព្រោះគេមិនអាចបិទភ្នែកឃើញអំពើអយុត្តិធម៌នៃក្រុមអតីតខ្មែរក្រហមដែលធ្លាប់សម្លាប់មនុស្សខ្លាយជាប្រធានរដ្ឋសភា ใครกินอายุรัฐมนตรีให้ในแต่สำหรับมนุษย์ตามระยะอเมริกาเท่ากับบัคลุนขนมแพนกาสำหรับโกนมอนมันบัดปลากับบัดตังเต่าโดยฉะนั้นสมบองค์ขมายแต่งอ้อจองจำบ่เนียงซ่อมสุขาเตยบรรจุตลับมาวิ่งให้มีนกลัวทางเอาไว้มวยคอมพลีทมัวสังซ่องได้กลัวซาเนียงซ่อมสุขาเตยจำซ่องสักบัดมาเพย์ฉน้ำซ่องสักก็มันตอนหูไปเลยนี่ตามตื่นสดใจจัน ให้บ่าองค์การสหจิตขมิ้นอัตพลเอาไว้มวยโครงการเรียเรียงรัฐบาลไทยโครงการบรรจุเนียงซ้อมสุขาเตยยื่นเข้าตัวบ่านะบรรทัดอะไรนี่ยื่นจำมือตาสมนมเรื่องเนียงซ้อมสุขาได้ผลิตไทยบรรจับเนียงการไปแค่มุนมาเข้มดังยุ้ยแต่เข้มอันใหญ่ดิดับเบิลซันสต็อกเนียงกับปุ่งเนี่ยต่อว่านะให้เนียงกับปุ่งตาย ประดังเตอองการสิทธิ์ในเปิดแต่เนียงเมียนบันจีเนจโรกาวนโยบายมาสังเกตรัฐบาลไทยบรรจุแต่เนียงแมนคืออำเภอปุ่งลุยขนมรัฐบาลไทยให้รัฐบาลไทยมันกระลุกเปรียมหาสัตย์ไทยเต้รูปเปรียมหาสัตย์ไทยเกียร์สดงเมืองได้เมียนตู้สเปิร์ตริจทอนะได้จิตตีมันลบระบบจนจิตไทยนั่งปิพบโลกจังบารัฐบาลไทย บรรจุเนียงนั่งเต้บานในทางปุ่นุกบดนั่งเปรียมหาสัตย์ไทยบ้านหายองค์การสหจิตก็ได้บ้านมันไอเรียแรงสมนมเรื่องเนียงนุบานเนื้อเป็นได้องค์การสหจิตบานเจ็บบานจุกการโยบายเอาเนียงนุยืมมันบ้านใหญ่ใช่ไหมเนี่ยปัจจัยอะไรยืมกลุ่มตอนอายืมจำมือสมนมเรื่องนิตต่อเตี้ยตาลุกสังส่งได้รุ่งจำโอนสำลันหรือบอกกอดนั่งเธอมีตะพุ่มมาเตะไทย មកកម្ពុជាវិញវិលមកអូនដើម្បីយកមកធ្វើអីបាទយកមកសម្លាប់សងសឹកណាយកមកដាក់ទណ្ឌកម្មដើម្បីផ្គាប់ចិត្តហ៊ុនសែនគាត់ចិត្តបពាជាជនដើម្បីបំសាក់យើងចាំមើលបាទណាអញ្ចឹងសូមបងប្អូនលោកកឹមសុខក្តីបងប្អូននាងសំសុខាក្តីកូនចៅនាងសំសុខាក្តីបើមកដាយនេះរបស់ក្មួយប្អូនស្រីរបស់បងប្អូន กูนบอกบองปูนตรึกบานสำหรับหรือเมียนกูธนาไว้มวยจำนึกจะเตอร์ซองสักคือซัมซองบัดดูดับมาเพย์ชนามเตี้ยก็เหมือนตอนยึดเป็นได้นะจังไห้บานเจียเลยนี่ยึดบานเคยกรมปุกขมายกระห้องคิดตะกอทำไมจะจานเตี้ยกรมเสนาเนี่ยกรมจะจานยุบจนกัมพูชีนะคือกับปุ่งแต่การล้างเฮยดับใบสำหรับขมายหนึบเป็นได้ยุ่นกับปุ่งแต่ริตบาดเปี้ยเป่ง
นปได้สมาคมยุนเปรียบบ้านนเมโรกมพงได้สมงมนกรุสถาบันแต่อ๋อนครรัฐาไปบ้านในประเทศกัมพูชีนเปได้คนยุนได้ไปเจ็บไปซาขมายวิบานรุ่นนครประเทศกัมพูชีกลายชนะเจ็ดสิบประมูลนเปได้จำนวนการยุนกมพงแต่คลายเกียรติดำสนัยผลิตดำสนัยติเฮียนคลองกองตบหนึ่งกองผลิตขมายเป็นหัวได้จีเรื่องมวยเกี่ยวกับมวยได้เวียนจัดจัดไอ้ฮุนเซนตุกชมตายหนึ่งเย่จังไอ้ฮุนเซนบอร์มาฮุนเซนประพฤติอำเภอกระกรุบยางนับเป็นหัวได้อันตรายเกียรติเมื่อเคยโดยบอกว่าเคยเด้สเปียร์อเมริกันพวงแต่ดักต้นการบรรดาบรรดาหายเก้เธอมีตำแหน่งการจับบัตรบอกเก้ตุกเป้เวลีไอ้ลูกฮุนเซนกึศส่งไปแต่รัฐบาลมาออสเตรเลียรัฐบาลกันดารัฐบาลบารังเจียบไปซะบอกว่าเคยเด้ทำไมนี่รัฐบาลออสเตรเลียบานอันเปียงนี่เอาดอกเล่นไปเจี๊ยจนเก้นะส่งไปแต่หนอประเทศเกาหลีขังเจอเนาะประเทศคลาน่ะในการหลุดที่กรมนิกเกตตัวตัดคณีหรือเวียงจนเจี๊ยเก้หนึ่งรัฐบาลเก้ได้นะโดยเจ้าออสเตรเลียจะได้พิมกรมแต่ส่งจะเรียกจูนบอมโอนทาบาสันเจออโลกเจ้ากรมดอกเล่นนะจนเจี๊ยออสเตรเลียดอยออลุกสุดแต่จอมปิบับจากกรรมไทยน้ำมุ้ยบาสันจิตจนจิตออสเตรเลียนุรุ่ยคลุ้นเกณฑ์หนึ่งดังต่ออันระจิตซ่องจะงื้อจับเป็ดได้รถเคยท่าเนี่ยดอยตลากาไอ้กระดิ่งอันระจิตมุ้ยรถเคยท่านี่มันแมนเจียกาทวีจากกรรมดับใบไอ้โคตรซ้ำหรือสกปรกบ่ปฏิกรรมจีออลุกจากกรรมจากออปลี่จากออตัวซ่องจะงื้อจับดอยจนจิตออสเตรเลียนุให้รัฐทานมาออสเตรเลียเกณฑ์หนึ่งกาปีจนจิตเก้รู้จนเจ็บในประเทศดอตเต้มิ้นสหรัฐอเมริกาออสเตรเลียแคนาดาบารังเกสหลังไปเจี๊ยจนเกินนะประเจี๊ยจนเกยแต่มุ้ยกีกาปีกีสกจับจำนายไปเลยรอบรวยลิ้นเดล่ะดับไปตู้ตอดไปเจี๊ยจนเกยบอกโอมิจามิเนเปได้เธออเมริกันเธอถึงเตรียมจะมุ้ยยวนขังเชิงดาวยวนขังเชิงจับแต่เฮียนอเมริกันยกตะดักกุ๊กเนเปได้กีตู้ตอดเนาะสไลตาเกยจำนายนโยบายอย่างน่าเกยจำนายแต่งลุยก็จำนั่งจังนโยบายส่งไปแต่บริประเทศเกาหลีขังเจิ้งบอมโอนกรมจรณาดอสาฮาวก็เกะดอเลงจนซีเวิลได้เกะมันดังท่าตุลาการฮุนเซนจิตลาการอายองจิตลาการได้เขมีนประปอนไอกริชทั่วไว้ตามจัดบุกกลบอฮุนเซนเนี่ยยี่แต่มันเต็กจนจิตออสเตรเลียหนึ่งใจง่ายฮุนเซนเนี่ยยี่แต่มันเต็กนิ่งเต็กวันนี้หนึ่งใจง่ายฮุนเซนเนี่ยยี่แต่มันเต็กอ๋อลูกนักเดลนักขนมกันนะปะสกุลจิตได้ตรึกจับนั่นแหละรวมกันลูกกรรมสการตรึกใจให้คนตายคนใส่จิ้มมนุษย์อ่ะกระมังพดบ่เดลยังมันตรึกสเปกสเปิลเตี้ยเต้บ่บองโอนขมายนามีนกาสเปกสเปิลจะมวยลูกคนใส่บองโอนหนึ่งบาราใจให้เนี่ยน่ากันได้พระบรรยุนได้จีอัตตะกองอัตเคียดยุนกองทัพยูนฮานอยอะไรวินโรซีนอพนมเปญเวียนในเยธานไอสกอลฮุนเซนติดไปให้บ่ไอในไอดังฮุนเซนออกอักรอนุนะคือฮุนเซนอักรอนะยูนนักบันเยจังปรับโอนเนี่ยเธอไปลิอะไรโอนนั่นในซานโอเซ่นะจีบใช่การสำลับบอมโอนขมายสไลการในชั้นนำเจ็ดสมบูรณ์มาบูสปอนแฮมคริสนาได้แล้วบัดพูดแต่งนู่นเอาเชิงมาคือในนั้นจะเนี่ยสลับยุนนกคือในยีชั่วโมงนั้นจะเนี่ยสลับโดยฉะนั้นขยงกรันแต่ส้มจะจูนมองปนธาโดยซาปรอป้อนบนสะปรอป้อนกรุบกรงแล้วบอรัฐาไปมาหุ่นสันเจี๊ยบปรอป้อนบุกกลจะให้บ้านจะยืมบ้านเคยอยู่เรื่องจีจันการล้างขนมปฏิกรรมไปเจี๊ยบนอนขี้ไปเจี๊ยบจนนอนขี้สมเปียสมนักได้โจช่วยสมนักได้โจช่วยนะสมดักไอ้กระตันมันดักบนอันนี้ช่วยไม่บ้านบ่าเนี่ยได้อันนี้บังเพลิงเขียวเอาจันเอายุนตั้งสามตีนหรือก็ยกได้นึกคืออันเนี่ยได้เนี่ยไอ้สเปียร์นั่งไอ้มาคือบอลปนขมายได้สเปียร์สมมติช่วยนั่นคืออัธนาเลิศนั่งวินเนี่ยเป็นเจี๊ยให้ได้ซาอัธนาเก่ามันตอมนั่นดีจิตจุนพวกรวยจังไอ้วิชลิตออกกะ
không ca đại chân duôn thôi ăn vừa ăn nó sốt cái máy vì vừa lôi đã học bán nè tục tin cái tia villa sờ bay hư ha nó lôi cùng nó tục cái máy thấy nhé bằng phồn chẳng ai khi ông xôm chìm điệp chun bằng phồn ta cả nay niêm xong sốt ha đại sang xong đi mà bạn bằng chân được không Facebook xôm bằng phồn trong trăm bảo miết bả đồ quan ở bên mũi cá lần đòi nẹt sna ha chết dương complex mua tiền đi bạn đặt không một chi về hỏi bong phôi rồi bong niêm xong thực hà tới tại thưa ca son sắt mà phê cho năm con mình toàn lơ hu về lại bà sân chiên niêm xong thực hà từ miền cù thân ạ rứ đôi sầm lấp đôi tơ sầm lấp đôi xa sna đây bộ công trai bộ thể hiên bộ vô thia không ai thòm thay đại kịp đô ông pi bong cơ mà xịp bẹt không ai bạch trường còn lan một bạch này hai bà phồn phụ tiền nó là kìm miên làm chi xua tha đầm bây ở ban làm chi đầm bây ở miên lưới chạy sang ta phụ nó thơ vấy thơ ca nghe đòi sở mặt của phía của luôn ấy rứa co con tay thơ vấy mùi đầm bây bành chô đầm bây ép ốp đầm bây trô phông kìm phụ nhẹ đang nôm lỡ bà phồn kết tờ kìm mà chọc nít nhóm con tay xôm chùm riêng chun bong phồn khám ai nó không Facebook, nó không bật tiết thà nhưng xong rồi khá bàn tới ở nhà thôi thấy chắc tăng bị khai môn mà lấy bóng phô khi ông đăng dưới tại dương tới đã xa ca sổ ngắp trong đăng thà ta rập thà bà thấy chắc không cả rầy ná chứ ca khúc khất kia chứ mùi rập thà bà hôn sáng được biết lại bởi dứt một chút hôn sáng vì rương niêng dinh lạ nè dương khơi nhé rương niêng dinh lạ xa bộ rộng miên thay bàn chọc sai miên tầm nhạc tầm nông nè bà tiết cà mẹ chìa lâu sáng ngặt còn là chóp bà dứt một chút hôn sàn nè đọc bây bà giói bà thấy chết kê nế chiên là vô bài xòm lạc côn bầm bê mê chùm nay hôn sàn bà là vô bài xòm lạc côn môn mình bạch bà cái bạch tăng tao kê đâm thay bà tê cam bà chê dân thấp nơi lưỡi bà côn mà nè kê mình khóa lê kê mau này dây ta chùm môi hôn sàn nó chóp ơi bà chụp chân cả đời duôn cả đời xiêm cả đời mà mê rồi bà kê thơ là vô bài xòm lạc côn bà bầm bê mê chẳng hãy bàn chìa nếu vô bài bà tê cầm chìa lơ tại bộ côn mà nè đây chìa rương mùi cổ phân án bóng phôn bà tê cầm chìa thất là lơ bộ côn tại mà nè đây bộ côn đúng miên chìa đặt chìa chân biên chêu chào bà miên ca ọt thầm một bà dơ đau là vô bài ọm đạo chìa cổng phô sẽ đáp tay à mây à thông tụ bây tơ bì ẩm rích bì bà răng cái đây đại chìa ọm chương chai đà tiết bà bộ ọm xong bóng phô mơ mơ nơi sở phía ấy sẽ bình lòng nơi ai có xung ở dưới tử thô có xung phần đây chỉ cam cốc tâm ơ sắp tầm mau biển bởi mau biển bởi răng phần tay mà nẹ miên chùm ngư khách dùn chùm ngư khách bắt bóng bôn xạ bởi dây ca bất trời hôn sáng đó chẳng ai nơi tài linh phong hay ai đôi bóng phô khơi chẳng lắm á khi ông dây tại đây là những phê đại hôn sai bác với tất cả với mùi nó tam rung chạc nó tam mà hàm dây lại nia nia dừng khơi mình trầy ọt cà thơ đấy bọn phôn rốt mình trầy đôi côn khám ơn chăng nóng khí nha đa tật trốc phê đại hôn sai thẹt sự khổ lô rốt tam tật trốc của khám ác kê nè khá cho vay krong của rốt tật trốc nè khá đâm sân ấy khá chỉ nia bình lý khá chỉ công say nóng khí nha rốt tật trốc mà chịu xe cho vay krong phần bình khuôn xe này bọn bọn khơi nhé vô chất đa ở thật trúc rốt tam ở thật trúc vì mình xong chỉ nét đất nôm đại mình lạc cả nạ phải chia thập tay sau bọn bọn ní chỉ ca phất hai chồng mình chọc ní khi ông xuân khâm tha rốt tha bị ba thầy ông ca giả chiết đại mình tí xin nạ ca nơi tí cọc bằng cọ nâng bị nứt sự nôm rương ở bọn niêng xong sự khá nâng bọn ôn khám ai chỉ chán tiết bọn ôn dùn cái đầy đai cầm phung tài rút chứa đọc cao dưới bái đòi ẩm bơ đo xa hào chi chôn ở bọn bộ cùng ní nâng bộ chân bộ của lối nó nâng đo xa lại bánh hà ní hãy khuyên xong khâm tha nâng bê đai khuyên bàn ở dưới clip ní bọn ôn khá đai mặt bàn đăng đầm năng ní xôm mê ta kết cụ chúi bọn tha khét bởi vì đại bàn trừ ở nhà thuộc bởi lý chắc thamay thamay ní chỉ ca cùng riêng cầm hai mũi
ได้รมลกดอสซึมนุสซึปรอดนั่งมีปัญหาจิจารเทียดได้ยึงตรึกตามดามดอสไลหนึ่งมือถ้าแต่รัฐบาลไทยองค์การสาธิจิตหนึ่งช่วยสมรู้ลดอลเนียงซ้อมสุขาหรือก็บรรจุเนียงอ้อยตรลบมอบปฏิกรรมจีวิ้งกรมการสวากุมอัมพีปปุกเจาะนะอัมพีปปุกวงจะเจาะวงคลาวงปูเววงกินจุ่มได้รุมจำซีกับเกรุมเนียงนกนกอัมเปอร์ดอกอัดยึดตะทอมวยได้จีเรื่องมวยรุมลบซึ่งมนุษย์จีคลั่งประสันบาองการสะเจี๊ยบขมิ้นสมัติพิบกาปีรุมเนียงสมกุลสมถิ่นเรียบบัด